น้องเจ้าบ้าน หน้าดำบ่ยิ้มแย้มแจ่มใส ผ่อเปิ้นมีตึงงัวตึงควาย มีตี้จอง มีตี้บ้าน แต่ไปๆ มาๆ แล้วเปิ้นบ่อู้บ่จ๋าอย่างใดทั้งนั้น แปลกใจ๋ เอ๊ะ จิม ละน้อง ไอ้มาสังกาก็ไอ้มาสังเกต พวกอาณาเขตก็นิเวศสถาน ประชาชนนะก็หมู่ทำงาน เป๋นอย่างใดกั๋นหน้าเขาเซิงเศร้า บ่ว่าก็แม่ญิงป้อใจ๋ ก็เหมือนกั๋นนะกะแต๊เล่า นั่งแป๋งหน้า มองกะตองเศร้า เขาเป๋นอะหยังกั๋นนากูคน บางพ่องก็ใส่ชุดดำอะ หมู่ก็คนเฒ่าว่าคนแก่ อู้ว่าแต๊แต๊ บ่ฮู้เขามองอะหยังกั๋นนะ บ่ฮู้ว่าเขามีอะหยัง ในจิตในใจ๋ว่าอี้ จ๋ำเป๋นจะต้องท่อง จ๋ำเป๋นได้ไปถาม หื้อมันฮู้ใจ๋ความครั้งนี้ จิม งานแลน้อง เอ๊ะ แท้จริงบ้านเปิ้นอุดมสมบูรณ์หมด แต่ แม่น ติอย่างเดียวเนี่ย หาราษฎรเปิ้นน่ะ บ่ค่อยยิ้มแย้มแจ่มใส แต่เหมือนตุ๊กใจ๋อยู่หั้นน่ะ เออ นะเนาะ ก็เดี๋ยวอ้ายจะลองไปถามเปิ้นก่อนเน่อ เจ้าบ้านเจ้าจอง ว่าเปิ้นมีอะหยังกั๋นเนาะ เนาะ เออ เปิ้นมี โอ้ ป้า ป้า เจ้า โห ไอ้น้อย สูเข้าไปตี้ไหนกั๋นบ่าเดี่ยวเนี่ย ลุกไหนมาเนี่ย ฮะ อ๋อ ข้าสองคนนี่เดินตางมาจากเมืองจ๋ำปานคร อ๋อ บ่าเดี่ยวนี้ข้าขอทานผ่านมาตางนี้ เจ้า บ่ฮู้ว่าตี้นี่เป๋นตี้ไหนอะป้า เป๋นเมืองกาสีอะลูก โอ้ เมืองกาสีกะ เจ้า เป๋นว่าเฮาสองคนนี่ก็มาไก๋ขนาดเนาะ เอ๊ะ ก็แปลกเนาะ บ้านเมืองเปิ้นก็อุดมสมบูรณ์ น้ำก็ไหล ก๋านเกษตรอะหยังเปิ้นก็ดี แต่หาราษฎรเปิ้นน่ะ แม่น เนี่ยหยังแป๋งหน้าเศร้าหน้าบอย บ่ยิ้มแย้มแจ่มใสพ่อง เออ เปิ้นมีเรื่องหยังกั๋นกะ เปิ้นมีเรื่อง ใผเป๋นใผต๋ายกะป้า ลูกสาวพญาเจ้าเมืองเปิ้นเสียชีวิต ฮะ เออ บ่าเดี่ยวนี้เปิ้นเป่าประกาศกั๋นตึงบ้านตึงเมืองเน่อ เปิ้นว่าต้องก๋านหมอมาจุ๊บจีวิตลูกสาวเปิ้นขึ้น โอ้ ป้า จะมีก่อหา คนต๋ายแล้วจะฟื้นได้จาใดป้า ก็นั้นนะ ป้าก็ว่าอั้นเนาะ ก็เขามียาวิเศษเหรอ เปลือกไม้อะ โอ้ ต๋ายไปแล้ว ยังคืนมาได้ อ้ายลืมไป อ๋อ เออ เฮามียาวิเศษอยู่นี่ แม่น โอ้ ป้า ก็เดี๋ยวเฮาปากั๋นไปเลยน้อง โอ้ ดี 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 เออ เออ ป้า กะลูกเขามียาวิเศษกะ มีกะ ก็เดี๋ยวจะไป โอ้ย ดีกะ ดีกะ เออ เออ ก็เดี๋ยวข้าจะไปเน่อ โอ้ย ป้า ขอบคุณนักๆ เน่อตี้บอก โชคดีนะลูกเน่อ เออ ข้าไปก่อนเน่อ เจ้า โอ้ ขอบคุณนักๆ ป้า เจ้า เจ้า โชคดี โชคดีเน่อ ไปน้อง ไป เตรียมข้าวเตรียมของเตรียมต้องห่อยา จะไปฮักษาพระธิดาต้านเต๊า บ่ว่าเป๋นของเป๋นข้าวละข้าเจ้าก็เกียมเอาไป บ่าเดี่ยวเฮาเป๋นหมอผีบอก เฮาจะได้แก้ได้ไข เถิงบ่ว่าภายนอกภายในเป๋นตังอันใดก็หายสว่าง ก้อยฟังไปก่อนก็นา ข้าเป๋นหมอยา ข้าแก้ มีเติงยาผลยาแก้ มีแผวยาทา ยาดม มีแผวยาต้ม เป๋นมัด มีเติงยานัด เป๋นผงก้อนว่าคนไหนเป๋นลมดมแล้วจะหายไม้สว่าง เถิงบ่ว่าเจ็บเก้าว่าเมาหัว เถิงบ่ถ้ากลัวสักอย่าง ขนาดว่าลงกั๋นล่างยังบ่ได้ไม้เต้า แทนกำอันนี้ฉายาของข้า เถิงจะบอกหื้อสูเหมือนกั๋น ก็จื้อว่าหมอน้อย กำอันนี้แถมกำมันก็ดีวิเศษ แต๊กะ เป๋นฟั่งหุ่นห้างหมอเตวดา ยานี้มันเป๋นยาติ๊บ เฮาจะเอาไปฮักษาธิดาต้านเท้าพญา นี้ตึงดีวิเศษ ยาพิเศษไอ้เจ้าเนาะสู แต๊ก่าสู ใผจะดีเหลือใผ เฮาต้องไปพิสูจน์แม่นก่อสู ต้องไปพิสูจน์ อันนี้นะแม่หมอ ข้านี่นะมีฉายาเนี่ย ฉายาแม่หมอปลาเหี้ยวหมอง โอ้ แต๊ก่า แต๊ก่า แล้วสูเหรอ โอ้ ข้าเนี่ย ฉายาอะหยัง ฉายาหมอเตวดาเน่อสูเน่อ อะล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 ะ สุดยอด หมอเตวดา ถ้าคนใดเป๋นอะหยังก็จ้างค่ายาแล้วหายเลย อ๋อ ลูกน้องเต๋มปลาเหี้ยวไอ้เต้าเนาะ บ่มี ฮะ สูไปบ่าไปเลยก่ะ โอ้ ไปเลยนะ โอ้ ข้าก็มีดีของข้า สูก็มีดีของสู ข้าก็มีดี ยาฝน ยาทา ยาแก้ ยาขาง ยาซาง มีหมด สูยาวยาหยังเต็มกระเป๋านี่ เออ ข้าก็เต็มกระเป๋าเหมือนกั๋นนี่ โอ้ ไป อย่าไปอู้นัก เข้าใจ๋แล้วจะบ่ตันเวลา ไป ไปก็ไป ไป ไป น้ำตาไหลตก หัวอกเป๋นปิว ลูกสาวคนเดียวซ้ำมาต๋ายละ หมอยาตังหลายก็มาแต๊มาว่า มาจ้วยลูกข้าบ่ได้สักคน บ่าเดี่ยวนี้แล้วพอหันฟ้าหันฝน หันกะลมปั๊ดมาเต้าอั้น จะมีใผไหนมาจ้วยแถมคำ บ่าเดี่ยวนางสนมและหมู่ทหาร เขาก็ได้สั่งงานไปเถิงหมู่บ้าน ว่ายังมีแถมหลาย ว่าจะมาแถมค่ำ บ่าเดี่ยวนี้นั้นยังมีใผคนใด ตี้ป้อกำลังตุ๊กอกตุ๊กใจ๋ ยังมีหมอตังใดมาจ้วยลูกจ้วยเต้า ขอหื้อมีบุญมาหนุนมาเต้า บ่าเดี่ยวกำหนดครบมาแล้วหนอ ตี้เฮานัดหมอเข้ามาตี้นี่ จะเยียะอย่างใดหัวใจ๋ของปี้ วันนี้ใจ๋บ่เจยบาน ซ้ำเป๋นวันสุดท้ายนี่ก้าสังขาร วิญญาณของลูกของเต้าจะได้กลับคืนมาเมื่อใดกั๋นเล่า เออ เว้ย หมอจะมายาคนต๋ายหื้อหายหื้อคืน ข้าเกิดมาข้าก็บ่เกยฮู้เกยหัน แต่ก็ข้าก็ขอเปิ้งอย่างเดียวว่า บุญกุศลใดตี้ลูกเต้าได้ทำมาติดตั๋วมาเกิด ยังมีอยู่ ขอมาจ้วยก๊ำจ้วยหนุน จ้วยขับจ้วยจ๋ำ หื้อหมอยุกหมอยามาจ้วยลูกป้อกำเน่อ เทพเทวดาสิ่งศักดิ์สิทธิ์ทั้งหลายนำมาเต๊อะ นำมาเต๊อะ มีใผแหมพ่อง บ่าเจ้า สักกำก็จะมีหมอมาแล้ว มาถึงในวังนี่แล้วเจ้า ตี้จะมาฮักษา โอ้ ดี ลูกของพระองค์ ดีใจ๋ เอ้ย โล่งใจ๋ไปกำ ไหว้สาเจ้า เจ้าป้อพญาบ่าเจ้า เออ เจริญ เจริญ ข้าเจ้าเป๋นหมอยาเจ้า มาถึงนะเจ้า จะฮับอาสายาลูกของป้อพญาเจ้า มียาดีอะหยังลองบอกมาลอ โอ้ ข้าพเจ้านี่นะ เป๋นยาดีมีหลายต๋ำราต้านเจ้า จะลองหื้อต้านพิสูจน์ดูเจ้า ลองเล่าหื้อฟัง บ่าเจ้า ยาต๋ำรานี้ แล้วกาก็ต๋ามตี้ข้าเกยจ๋ำเกยจือ คนใดเป๋นฮ้าง เป๋นเหื้อ หื้อเอาป่าจ้อม มายำต๋ำน้ำปูสักสองสามบอก ปอกส้มบะโอ ลงต๋ำกิ๋นไปเต๊อะสัก ป่าข้างกับต้นบ่าสามงาม เข้ากับปิด ปิวแดนต๋ามน้ำพริกสักสองสามถุง อันนี้ก็ตึงสักกึ่งหม้อแกง กิ๋นไปเต๊อะค่ะเจ๊าคาบแลง แล้วก็หมอเกยแยงเกยใส่ ตี้อู้มานี่หมายความว่าเกียมยามาหมดแล้วแม่นก่อ บ่าเจ้า เกียมมาละเจ้า โอ้ จะอั้นไปรีบไปยาลูกข้าเลย บ่าเจ้า ไปสนมนำไป บ่าเจ้า สาธุ ได้หมอยามาแล้ว ดีอกดีใจ๋ ลูกจะได้หายจากความต๋ายครั้งนี้ ถ้าลูกลุกมาหาป้ออย่างอี้ ต่อจากนี้ลูกจะเอาอะหยัง จะไปเอี่ยวไหนตางใดก็จ้าง ต๋ามใจ๋ลูกฮักกะแปงปันนา ชาติหน้าขอหื้อลูกลุกมาผ่อหน้าป้อก่อน ลูกจะสร้างศาลา ป้อจะแป๋งศาลา เก้าห้องตานหื้ออี่น้อง ต่อบ่ต้องเดือดร้อน อี่ป้อจะทำกู้ยัง แต่นะ ขออย่างเดียวหื้อลูกป้อปิ๊กมา แล้วป้อจะสร้างศาลาเก้าห้องตานเน่อ ไหว้สาเจ้าป้อพญาเจ้า โห ว่าจาใดแถม บ่าเดี่ยวนี้ แม่หมอหมดปั๋ญญาเจ้า เอา ยาอย่างใดก็ตึงบ่หาย หมดปั๋ญญาแม่หมอแล้วเจ้า ขอกราบทูลลาเจ้า บ่าเดี่ยวนี้ยังมีแม่หมอแถมคนนึ่งอยู่เจ้า แม่หมอเตวดา รีบเอามาเลย รีบเอามาเลย สาเจ้า สาเจ้า เจ้าป้อพญา กราบลานะเจ้า เดี๋ยวจะเอาแม่หมอคนใหม่มานะเจ้า เออ ขอบคุณ ขอบใจ๋ เลย ขอบใจ๋ ขอบใจ๋ ไหว้สาเจ้า เจ้าป้อพญาบาทเจ้า ข้าเจ้าเป๋นหมอเตวดาเจ้า โอ้โห จะมา ฮับอาสา มาแล้ว ยาลูกสาวท่านป้อพญาบาทเจ้า มาแล้วสนม หมอเตวดา มีต๋ำฮายาดีอะหยังพ่อง บอกมาพ่อง ข้าเจ้า หมอเตวดา เออ เป๋น เล่าหื้อฟัง ป้อพญาบาทเจ้า ข้าเจ้านี่เป๋นหมอเตวดานะเจ้า รับรองถ้าใผได้กิ๋นยาข้าเจ้าแล้ว หายเจ้า บ่ต้องซ้ำกำอยู่หั้นตลอดละ ว่าจะมาจากจั๊นไหนก็ต๋าม ขอหื้อจ้วยลูกข้าบ่าเดี่ยวนี้เลย บาทเจ้า เจ้าป้อพญา ข้าเจ้าจะไปยาบ่าเดี่ยวนี้ละบาทเจ้า ก็หมอตังหลายเขาก็หมดปั๋ญญา บ่าเดี่ยวนี้นาจะฮักษาลูกป้อ ป้อก็มากึ๊ดผ่อจะมีใผไหน คนใดยังบ่มีกำตอบ อี่ป้อก็มีความข้องใจ๋ จะมีใผไหน คนใดลูกก็ว่ามาหลายขนาด ลูกป้อลุกมาแล้วยัง ฮักษาเจ้า เจ้าป้อพญาบาทเจ้า โอ้ แม่หมอเนี่ยหมดปัญญาแต๊ๆ ละเจ้า โอ้ ต๋ายละ ต๋ายละ เออ หมดละบ่ บ่มีใผแล้วกา วันนี้ซ้ำเป๋นวันสุดท้ายตี้ป้อกำหนดกฎเกณฑ์ว่าหื้อหมอมาหมด ระดมมาหมด เจ้า จะเยียะอย่างใดแล้วบาทเจ้า มีอยู่ก่อหมอยา บาทเจ้า บ่าเดี่ยวนี้ถึงแม้ว่าเวลามันยังเหลือน้อย ตี้ความหวังของพระองค์ท่าน ยังมีหมอมาแถมสองคนอยู่ ฮ้อง คงจะเป๋นหมอตี้ดีสำหรับท่านแล้ว ฮ้องเขาเข้ามาบ่าเดี่ยวนี้เลย หมออยู่ตี้ไหน เข้ามาได้เลย นะ ว่าแล้ว ขอหื้อสิ่งศักดิ์สิทธิ์จ้วยกำเน้อ โอ้ ไหว้สาบาทเจ้า ข้าบาทตึงสองคนเนี่ยจะมาฮักษาบาทเจ้า เอาเลย จัดก๋านยาลูกข้าบ่าเดี่ยวนี้เลย หื้อหายวันนี้ หื้อคืนวันนี้เลย บาทเจ้า เจ้าป้อพญา จะไปฮักษาบ่าเดี่ยวเนี่ยบาทเจ้า มันเป๋นอันนาบุญก็และวาสนา ตี้ได้ฮักษาติ่งสานาถน้อง บุญแข้งปามา บุญขาปาข้อง ปี้กับบ่าน้องได้มาปะใส่กั๋น ในวันกะตี้น้องอมวยมิตร เพราะไอ้สรพิษมาปีกเอาชีวัน นาเจ้าว่าแม่นาไอ้สุริยาได้เอายามาจ้วย ในวันสุดท้ายอ้ายเกือบจะบ่ตันนะ เพราะแสงตะวันนั้นลัดป่าผ่านห้วย วันนั้นก่อนบ่มีใผจ้วย ร่วมด้วยน้องคงได้จากกั๋นไป เพราะพรหมลิขิต นิมิตหมายหื้อน้องได้หายจากความต๋ายมัจจุราช สารยังไม่มีว่าดับที่มีแต๊ๆ บ่นึกบ่ฝันว่าจะมียาแก้ น้องแม่ก็ถึงบ่หัน เจ้าป้อได้มาเล่าบอกลูกหายใจ๋บ่ออก ก็มาบอกว่า กำเจ้าปี้กำก็นึกว่ามรณะไปสู่ปรโลก มันบ่ล้างต๋ายเนาะ ก็ได้เจ้าปี้สุริยาและน้องจันทคา ได้มาฮักษา ได้หายจากโรค เจ้าป้อพญาหายจากความเศร้าโศก จากมีประโยคทุกข์โศกในครั้งเก่า แถมตังน้องนี้ซึ่งบ่ฮู้อะหยัง มันต้องได้ติดต๋ามกั๋นไปตลอด เจ้าปี้สุริยาบาทเจ้า น้องดีใจ๋ขนาดเลย ตี้เจ้าปี้สุริยากับน้องจันทคา ได้เอายามาฮักษาน้อง หื้อได้ฟื้นคืนชีพ หื้อได้หาย นับจากวันนี้น้องเป๋นบุญขนาดเลยเจ้า น้องสุจาติงสา เจ้า มันเป๋นวาสนาหน้าบุญของเฮามากกว่า ตี้เฮาเนี่ยได้มาปะมาปบกั๋น หื้อน้องเนี่ยได้หายจากความต๋าย เจ้า ปี้เต๋มใจ๋ขนาด ปี้ฮักน้องขนาดฮู้ก่อ เจ้า เป๋นบุญแต๊ๆ น้องนึกบ่ฝันว่าจะได้คืนมา โอ้ เจ้าป้อมาพอดี ไหว้สาบาทเจ้า ไหว้สาเจ้าป้อ เจริญลูกตึงสอง ไหว้สาบาทเจ้า เจ้าป้อ ไหว้สาเจ้าป้อ สัจจะวาจ๋าตี้ป้อได้ลั่นไว้แล้ว เอ่ยไว้แล้วว่าป้อจะหื้อรางวัลแก่ลูก ตี้มาจ้วยลูกป้อฟื้นคืนชีพขึ้นมาในครั้งนี้ ป้อขอมอบเป๋นรางวัลอันยิ่งใหญ่ หื้อแก่ลูกสุริยา ป้อขอยกธิดาลูกป้อ หื้อลูกเป๋นกู้ชีวิตกับลูกป้อเน่อลูกเน่อ ไหว้สาบาทเจ้า เจ้าป้อบาทเจ้า ขอฮับด้วยความเต๋มใจ๋บาทเจ้า ป้อจะมอบ บัลลังก์แห่งนี้ หื้อแก่ลูกได้ขึ้นสืบแตนป้อ เพราะป้อก็ชราแล้ว เฒ่าแล้ว นับเป๋นว่าน่าบุญวาสนาเป๋นอย่างยิ่งบัดเจ้า เจ้า ก็ขอหื้อเจ้าป้อมีสุขภาพแข็งแรงนะเจ้า จะจัดงานประกาศหื้อแก่จาวบ้านจาวเมืองฮู้โดยทั่วเถิงกั๋นว่าผู้วิเศษคนนี้มาจ้วยลูกป้อได้ เถิงได้ขึ้นครองเรือนนี้ ครองบ้านครองเมืองนี้ ป้อเป๋นคนมอบ ป้อจะได้ประกาศหื้อแก่จาวเมืองกาสีฮับฮู้กู้คน ขอบคุณเจ้าป้อบัดเจ้า ไหว้สาบัดเจ้า ตอนนี้ท่านกำลังฟังละครซอปื๊นบ้านล้านนา ชาดกนอกนิบาต เรื่องจันทคาปู่จี ขอขอบคุณกองทุนพัฒนาสื่อปลอดภัยและสร้างสรรค์ ตี้หื้อการสนับสนุนด้านงบประมาณในการจัดทำละครซอ ขอเจิญท่านฮับฟังได้ในตอนต่อไป สำหรับวันนี้ขอหื้อทุกท่านโชคดีมีความสุข สวัสดีครับ ช่วงเวลาต่อจากนี้ไป กองทุนพัฒนาสื่อปลอดภัยและสร้างสรรค์ ขอเจิญท่านฮับฟังละครซอปื๊นบ้านล้านนา ชาดกนอกนิบาต เรื่องจันทคาปู่จี โดยศิลปินจ้างซอปื๊นบ้านล้านนาอาวุโส ขอเจิญท่านฮับฟังได้แล้วครับ เพื่อนงานได้เปลี่ยน อย่างเหงาก็งก นับเป๋นเวลามันผ่านไปได้แล้วเล่า ป้อแม่ก็มากึ๊กกระตึงแห่ บ่ฮู้ว่าไปอยู่อันไหน แก่สุริยาจันทคา ตังลูกก็ตังเต้า ไม่แลฮู้ก็ปี๋ บ่ฮู้ว่าไปอยู่อันไหนเล่า ป้อมากึ๊กแห่ ลูกก็หาเต้า บ่ฮู้ว่าเขาจะไปอยู่ตังใด จะเรียกว่าจะอู้เรื่องได้เรื่องมี ห้ามมาสองคนนั้นมาแล้วจ้ะ เพราะอารมณ์มาชั่ววูบ เพราะไล่บูบไล่ฆ่าสุริยาจันทคา เขาไปอยู่ไหน 5 ปี๋เวลาผ่านไป ป้อมากึ๊ดหาตึงหาลูกเล่า บ่ฮู้ว่าไปอยู่ไหนหาสุริยาจันทคาสองคนนั้นเล่า ตามได้ยินหลายเตื้อแล้วเด้อ โอ้ย นั่นเนาะ จันทคา สุริยา ไปแล้วบ่มาข้าก็ซ้ำดีใจ๋ โอ้โห ไปไว้หั้น แต่สองคนมันไปอยู่ไหน สบายระยะไประยะบอด แข้งบ่ลงนา ขาบ่ลงสวน โสมเปิงกวนข้าว่ามันซ้ำยอด ดีใจ๋ยะไประยะบอด ละมาตุนตลอดไปเมือง สูนี่มันใจ๋ดำแต๊ เมื่อกี้นะ แต๊ลูก ลูกเต้าอะ ก็ยังละบ่พอ ปี้น้องจาวบ้านบ่าเดี่ยวอะยังฮับจ้างเงินปอแน่นปอหนา ย้อนไอ้สองคนมันหนีจากลา ไอ้สุริยาไอ้จันทคาบ่มาบ้านข้าแต่ก่อน หนักอกหนักใจ๋ บ่าเดี่ยวซ้ำสบายไอ้ยังมา ข้าขะเหมาะ ข้าขะเหมาะ กิ๋น บ่กึ๊ดฮอดเนาะ ปามาใส่ต๊องเลี้ยงเขาย่อยมาดู เออ จะไปปากย่อย แค่นี้อยู่ กะเดี๋ยวว่าหายง่อมหายเหงา พอมาแป๋งหัวงมก็งก กะเดี๋ยวว่าเรื่องอะหยัง ไปง่อม ไปเหงาตี้ไหน ก็ตื้อหาเขา ลูก ลูกเฮาลูก ง่อม ข้าสวัสดี โห บ่าเดี่ยวพอ บ่าเดี่ยวเนี่ย สูเปิ้นมาจ้างอันนั้น มาจ้างนี้ ข้าก็ฮับจ้างอันนั้น ฮับจ้างนี้ ยังบ่กึ๊ดแต่ก่อน ก็แม่น พ่อน้ำพ่อหนอง อะหยังบ่าเดี่ยวปลูกผักสวนครัว ดีขึ้นมาแล้ว ย้อนไอ้สองคนเนี่ย มัน แม่น จันทคา แต่มันใผบ่ฮู้ในใจ๋นี่ก่า ใจ๋เฮานี่ก่า ไปจะไปหัน โอ้ อกตันติ๊ก มาแป๊บ อย่ามาหาม นอนเมื่อคืนเนี่ย พอแล้วสูอะ ข้านอนเอามือก่ายหน้าผาก บ่หลับหรอก อ๋อ อันนี้นอนบ่หลับอะ คนพืดๆ นี่นะ กึ๊ดหาลูกหาเต้า 5 ปี๋ 6 ปี๋ 7 ปี๋ 8 ปี๋แล้วก้า อันเนี้ยเปิ้นฮ้องคนบ่ก้าวหน้า คนถอย โอ้ ถอยหยัง เออ ถอยหลัง จะไปกึ๊ดหาเขาหยัง ไปตังหน้าไปเลย โอ้ ข้าสะม่วน ม่วน ม่วน บ่เป๋นตุ๊กข์ บ่เป๋นต๋าย แต่ก่อนนี่ปะโถ กิ๋นก็วิด แก๋งก็วิด ข้าวก็วิด ลู่ข้ากิ๋น มือถือสาก ปากถือศีลเนาะ โอ้ ใจ๋หมิ่นใจ๋ดำเหมือนหมิ่นหม้อน่ะ เปิ้นว่า ไป นั่นน่ะ จะไปอู้หน่อย ถ้าจะอู้เรื่องนี้นะ เดี๋ยวเฮาได้แตกกั๋นแล้วเนาะ บ่ใจ้แค่สองคนนะเนาะ ก็ลูกตึงสองคนน่ะ คนเดียวยังบ่ว่านะ เออ อันนี้สองคนก่อนน่ะ เออ ก็จ่ายตึงสองอ้อ แล้วมันแปลกอะหยัง สองกับสองมันสดเต้ากั๋นก็มา จะไปอู้หน่อย พอ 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 บ่าเดี่ยวเนี่ย ตะกี้เปิ้นมาจ้างสูหยัง ไปแหละ อ๋อ ไป หน้าตี้บ่าจะมาห้ามบ่นแล้วมันจะมา อ๋อ เออ บ่าเดี่ยวนี้ไปตังใดก็จ้างตั๋วใผตั๋วมัน จะไปก็บ่ไป จะหื้อข้านำก็หื้อนำ อ๋อ อ๋อ ไป จะเอาข้านำบ่ ไปก่ะ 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 โอ้ เนาะ ไปดอก สองคนนะปี้น้องอยู่ในห้องถิ่นฐาน จิตใจ๋สำราญเบิกบานเจ็ดลำ สุริยามีเมียเจ้าจ้าง เป๋นกู้ข้างกู้แต่งกู้ใบ จันทคาเป๋นอุปราช มีความสามารถก็มาจ้วยองค์ใจ๋หนอ เจ้าว่าแม่นายมีความสุขสบายอยู่ในเวียงวังปราสาท บ่าเดี่ยวได้มาอยู่ตวยกั๋นนะในเวียงในวัง ม่วนใจ๋ละขนาด ใจ๋บ่ตกอกตึงบ่ขาด เป๋นอุปราชของปี้ แต่นะ บ่าเดี่ยวว่าเจ้าป้อพญาสุริยามาแตนตั๋วเปิ้น อยู่ในหัวในวังมันก็สุขสำราญเย็นล ำ แม่นละน้อง มันนึกบ่ฝันจ้ะ ตึงบ่ใค่ปิ๊กจองปิ๊กบัง อดีตน่ะตุ๊กข์นักตุ๊กข์หนา กึ๊ดฮอดแม่เปิ้นบุกเปิ้นตี๋ ข้องขาละวี ตั๋วข้าเข้ากา นา อันนากึ๊ดไปกึ๊ดมา บ่ใค่ไปไหนสักอย่าง โอ้ ไปแอ่วหาป้อหาแม่เต๊อะ จะไปนับไปถือเปิ้นน้องเหย ไหนๆ ก็เป๋นป้อแม่ อยู่ในวังม่วนอกม่วนใจ๋ แสนสบายตังในดังอั้น แต่ก่อนน่ะเฮาตุ๊กข์เฮากั้น อยู่ในวังก็ตึงบ่ก้านบ่ยาก แต่กาอู้เถิงตังมารดา ลูกตึงบ่ถามหาสักอย่าง โอ้ ไปเยียะอั้นเน่อน้องเน่อ อยู่ในวังนี่ก็ม่วนแล้วลูก เฮาบ่ดีลืมป้อลืมแม่ แม่บ่ใจ้ฮักอะ โอ้ ไปว่าอั้น ไปไม่หยัง น้องหื้อเข้าใจ๋ผิดแม่ แม่ฮักเฮา ฮักอย่างใด ถ้าฮักน่ะ เปิ้นบ่ไล่ออกบ้าน เปิ้นบ่บุบ่ตี๋หรอก โอ้ น้อง เปิ้นบ่ใจ้ไล่เฮา เปิ้นลองใจ๋เฮาบ่ฮู้ แต่เฮาก็หนีออกมาแต๊เอี้ย สองคนปี้น้องอู้หยังกั๋นจ๊ะ โอ้ น้อง เจ้าปี้ อู้หยังกั๋นจ๊ะเจ้าปี้ อ๋อ น้องขอฟังแต่คนละ เจ้าปี้ก็อู้ปรึกษา น้องนั่งนี่ก่อน เจ้า กับน้องของเจ้าปี้นี้ว่า เจ้าปี้เนี่ยก็มาอยู่ในเมืองของน้องเนี่ย จัดเมินเนาะ เจ้า ก็บ่ได้ปิ๊กไปแอ่วบ้านของเจ้าปี้ เจ้าปี้ใค่ปิ๊กไปแอ่วบ้านแอ่วจอง ไปใจ๋ป้อใจ๋แม่ เปิ้นจะเป๋นอย่างใดบ่ฮู้น้อง ก็ดีเหมือนกั๋นเนาะเจ้าปี้ น้องก็ใค่หันเมืองจ๋ำปานครของเจ้าปี้ เฮาไปตวยกั๋นก็ดีลูกปี้ น้องจะได้เตรียมสำเภา เตรียมสะป๊ะสะเป๊ดไปเนาะเจ้าปี้เนาะ ดีละน้องเหย ถ้าน้องจะไปตวยปี้ เจ้า เฮาไปตวยกั๋นสามคนเลยนะน้องเนาะ แม่นละเจ้าปี้เหย เฮาจะได้ไปหันป้อหันแม่มีความสุข เฮาจะได้ดูแลเปิ้นตวยเนาะเจ้า แม่นน้องเหย เฮาไปตี้ไหนก็ไปตวยกั๋น ปี้นะ เถิงจะบ่ละบ่ขว้าง น้องเด็ดขาดเลย เพราะเจ้าปี้ฮักน้องขนาด ฮู้ก่อ เจ้า ขอบคุณเจ้าปี้จัดนักเจ้า บ่เป๋นหยัง จ๋ำต๋าเมื่อเวลาก่อนนั้น ตุ๊กยากอยากกั๋นขัดสนเงินทอง มีความหม่นหมองไปทั่วจ้องทั่วบ้าน แต่บัดเดี๋ยวนี้นั้นบ้านเมืองเฮามันจ๋าน ตี้เดียหาเงินก็ตึงเจริญก้าวหน้า ขายขายก๊าก๊าอันใดก็ตึงหาดี เข้าป่าดงพีมีเหียกู้ด้าน วางเปิ้นกั๋นนานๆ ก๋านเงินนะก็สมบูรณ์ มีความสมดุลไว้เป๋นบุญปายหน้า ตึงเปิ้นตึงข้าอยู่ดีสบาย ม่วนอกม่วนใจ๋ในยามแก่เฒ่า เถิงบ่มีลูกเต้า เฮาก็อยู่สบาย เป๋นของอันใดมีในใจ๋ว่าอั้น บ่มีผู้ข้างเฮาก็ตึงได้สบาย บ่ได้ตุ๊กอกตุ๊กใจ๋ในก๋ายข้าเจ้าได้มั่งมุน ตุ๊เต้าตึงสองเขาสองคน แม่นละ นะ เฮาก็อยู่กั๋นไปเนี่ยเนาะ เนี่ย เออ เนี่ย สบาย บ่มีลูกบ่มีเต้าเฮาก็สบายเนาะ แม่น เดี๋ยวนี้ยังแควนหน่อยเนาะ บ้านเมืองเฮาเจริญรุ่งเรืองมาแล้วแต่ โอ้ เฮาก็สบายใจ๋เนาะ แม่นน่ะ สองคนเฮาแล้วก็บ่ต้องเดือดร้อนหยังละ เออ เชื่อว่าหากิ๋นก็ยังแควนหน่อย มันบ่ฝืดเคืองอย่างแต่ก่อนแต่ แม่น โอ้ย สู สู หั้น ไอ้นั่น ย่าจ๋าน ย่าเป๋ง นี่หยัง นี่หยังบ่าเดี่ยวเนี่ย บ่าเดี่ยวนี้นะ โอ้ กะหยัง อันหยัง อัน แผ่นดินไหวละ บ่ใจ้ ไฟไหม้ บ่ใจ้ โห แล้วหยังบ่าเดี่ยวเนี้ย โอ้ อะหยังก็บ่ใจ้ ป้อแขนจะลาออกเหรอกะ ป้อถ้าสงสัย ป้อแขน ยัง ยัง ป้อแขนก็บ่ใจ้เตื้อ แถมเมินอยู่ ฮะ แล้วอย่างใดอะ สูเขามาฮ้องเนี่ย บ่าเดี่ยวนี้นะ เออ เออ มีสะเปาลำใหญ่ มีเจ้าขุนมูลนายเปิ้นมา ตี้ไหน เอาสะเปามาจอดตี้ต้าน้ำ แต่งตั๋วนี่ หูย งาม เป๋นเพชรเป๋นพลอย ปุถุเลื่อมหมด เลื่อมหมด เอา นั่นน่ะ เออ ไปหันก่อ โอ้ ไปหัน เฮาก็ปากั๋นไปดีกว่า ไป ไป ตั๋ว โอ้ ใค่ก็ใค่หันลูก เป๋นจะได้พ่องแน่ เดินตางเถิงจ๋ำปานคร ยังมาสังหรณ์ใจ๋ตั๋วเก่า จะไปแอ่วหาป้อแม่สองเฒ่า ก็ตี้ยังบ้านเก่าเมืองเดิม จอดสะเปาไว้ข้างต้าน้ำ จะไปจ้วยสร้างจ้วยเสริม จะไปจ้วยสร้างจ้วยเติม หื้อมันได้งามเสริมแต่ง ของเฮามีเงินมีทอง จะเอาไปปันไปแบ่ง มันก็เป๋นลิ่มเป๋นแท่ง เอาหื้อบิดามารดา เอาหื้อป้าจัน ป้าเปง เปิ้นก็เป๋นกั๋นเอง เมตต๋า เอาก้อยสองแก่นหื้อมา หื้อจันตะคาได้กิ๋นอิ่ม เจ้าปี้น้องยังมาสงสัย เอาคำใส่ไม้แดงไว้เป๋นลิ่มมา หน้าต๋าของเจ้าปี้เอิบอิ่ม ยิ้มด้วยดอก กั๋นพระบุญของเฮา แต่เล่าเถิงได้ถมแน่น มุ่งหน้าไปหาบิดรมารดา เถิงได้เตี้ยงมา ป๋นแผวเจ้าฟ้ามหากษัตริย์ เถิงได้ต้องมาแต่งตั๋วอย่างอี้ น้องบ่เกยแต่งสักเตื้อเน่อปี้ แต่งตั๋วอย่างเอี้ย น้องอย่างใดน่ะปี้ น้องอายหื้อเปิ้นลอ อ๋อ น้องเหย ถ้าเฮาจะแต่งเครื่องทรงมหากษัตริย์ไป เจ้า จาวบ้านหันก็จะแตกตื่น เขาจะตกใจ๋อะน้อง อ๋อ อั้นก็น้องก็ดีใจ๋ตี้จะได้ไปหันบ้านเมืองจ๋ำปานครของเจ้าปี้เนาะ เจ้าปี้เนาะ แม่นละน้อง โอ้ ไอ้สุริยา มันนึ่งบ่ฝันเนาะ โอ้ ว่าเฮาจะได้ปิ๊กมาบ้านเก่า บ้านเกิดเมืองนอนเฮา แม่นละก่ะน้อง ดีก่ะตี้เฮาบ่ไปต๋ายเมืองยักษ์เมืองเย็นปู๊นน่ะน้อง แม่นละ โอ้ ได้มาบ้านเก่าเมืองเดิม ดีใจ๋ขนาด แม่นละ เป๋นหน้าบุญของเฮาตึงแต๊ๆ เนาะเจ้าปี้เนาะ เนี่ยก่ะ เฮาจะได้ไปบ้านของเจ้าปี้เนี่ยก่ะ เจ้า เจ้า บาทเจ้า น้องดีใจ๋เจ้า พอมาแล้วเป๋นแก้วเป๋นแสง ถือไปพอยืนยางแข้งขาบ่ดาง พอเขาแต่งตั๋วสะอาดสะอ้าน ปี้น้องต่างบ้านมาจากต่างเมือง สะเปาใหญ่ล้ำ คำใหญ่สีเหลือง สีแสงเรืองสดใสเป๋นจ้า บ่คนในสะเปานึกว่าเป๋นนางฟ้า ยังบ่เกยฮู้ ยังบ่เกยหัน มันเป๋นสวรรค์เฮาหันเน่อเจ้า อยู่มาตึงวัน บ่จะแก่จะเฒ่า ก็ตั๋วข้าเจ้ายังบ่เกยหันมา คนว่ากำตี้หันเต็มหูเต็มต๋า ตึงใค่ยกมือสา ตึงใค่ยกมือไหว้ ก็ต๋ามตี้เฮาได้ไปหันเอาไว้ โอ้ งามแต๊งามว่าเนาะ ทำโม เต๊อะ เกิดมาก็บ่เกยหันกำเตื้อเด้ น่ะ เนี่ยจ๋า ม่วนแต๊เนาะ หันม่วน ข้ายกมือไหว้ลัก โอ้ ข้าก็ไหว้เหมือนกั๋นเนาะสู หันไปเตียวเข้าบ้านมาหัน โอ้ ใผอะ ลูกไหนกั๋นมาลูก ไหว้พระเน่อ ใผอะ โอ้ จ๋ำบ่ได้แก๋ จ๋ำบ่ได้แก๋ อันนี้สุริยาครับ อันนี้อันจันทคา ไอ้สองคนน่ะ แม่นละ โอ้ มันแปลก แปลกต๋าก่อย ก็มาได้หลายปี๋แล้วเหรอ เจ๊จัน โอ้ แล้วสองคนไปอยู่ตี้ไหนมาล่ะลูก โอ้ งามแต๊งามว่าลูกข้าหลานข้า แล้วก็ยังย้ายไปยังได้มายังได้บ่เดี๋ยวนี้ อ๋อ จะไปเอี่ยวหาป้อหาแม่ จะไปเยี่ยมป้อเยี่ยมแม่ ตี้บ้านเก่าเมืองเดิม แล้วก็พอดีผ่านมาตางนี้ก็เลยมาแวะแอ่วครับ โอ้ ดี เป๋นแน่บุญแล้วลูกเอ้ย ดีแต๊ ฮู้บุญฮู้ อีหลำเนาะ แต๊น่ะ อีป้าก็นึกว่าบ่ได้หันแหมซ้ำ แล้วอีไปแล้วบ่มาแวะมากายหากั๋น สบายดีเนาะ สบายดี โอ้ มีของฝากหื้อเต๋อเน่อ ฮะ เอาอะหยังมาฝากลูก เออ อันนี้มันเป๋นอันแหนมีหน่อยนี่เน่อ โอ้ อ๋อ อะหยัง รถด่วนค่ะ แหนรถด่วนนี่เขาว่า แหนรถด่วน นี่ บ่ฮู้จักกั๋นนี่ เออ โจคดีเน่อ เอามานี่ เอามา ลูกหลาน โอ้ ป้าเขาคนอันนี้เนาะ เออ คนอันเน่อ เออ ดีละ คนดีตกน้ำบ่ไหล ตกไฟบ่ไหม้ เออ เนี่ย ปิ๊กมาแอ่วหาแล้วยังมีของกิ๋นมาฝากเฮาตวย มีแหนมาฝาก ดีนักๆ นะ เก็บไว้ในก่อนเน่อ ได้ของกิ๋นแล้ววันนี้ ฮะ กิ๋นบ่ได้เตื้อกาลูก บ่ได้เตื้อ เก็บไว้ก่อน อ๋อ เก็บไว้ดีๆ บ่เป๋นหยัง เน่อ แม่ ป้าเขาตึงจะเก็บไว้ดีๆ เพราะว่าเป๋นของฝากของลูกหลานตี้ แม่น เอ้ย ฮู้จักกั๋นเนาะ อัน จะได้เดินตางกั๋นเน่อ ไปก่อนเน่อ โอ้ เอามัน ครับ โจคดี จะไปหาป้อหาแม่ ก่อนลูก แม่ก่อนเน่อ โอ้ โจคดีเน่อลูกเน่อ โจคดีเน่อ ไปก่อนเน่อ ฮักษาเตวดาคุ้มครอง ลูก เออ แม่นละ โอ้ย เอ็นดูล้ำ โอ้ย ดีก็ดีแต๊ ดีว่าละอ่อนมันฮู้บุญฮู้คุณเนาะ เออ เนี่ย บ่ลืมเฮาสองคนแต๊ ด่วน ได้ข่าวก็ว่ามีสะเปาลอยน้ำจอดอยู่ต้าข้ามตี้เมืองนครนะจ๋ำแปง จาวบ้านนะจาวเมืองเปิ้นเล่ากั๋นแต๊แก่ ผ่ออย่างเตวดาลงมาจากจั๊นห้อง ปะ ปะ เฮาไปผ่อกั๋นบ่เป๋นอย่างใดเนาะ กะตี้กะแต่งเขาย่อง จาวบ้านนะจาวเมืองเปิ้นปากั๋นแปวร้อง ว่ามีแสงมาตอง ผ่ออย่างองค์เตวะ ขนาดนั้น เออ โอ้ น่ะ มันมาลง ไปเหรอ ว่าเฮือสะเปานะมันจะเป๋นอะอย่างใด จะปากั๋นไปผ่อเป๋นอะบุญต๋า อย่างอะตี้เขาว่ากะเตวบุตรเตวดา กิริยาวาจ๋างาม ามบอดงามไม้ ไปบ่ เฮาฟังน่ะไปหา หื้อมันหันสองต๋า เหมือนตี้เขาว่าไว้ อย่าไปฟังโว อย่าไปฟังลม แต่หรอ แลเนาะ ยังบ่ตันหัน จะไปฟังเต๊ะ พรุ่งนี้เป็นวันพระ